자, 여러분 모두 안녕하세요. 반갑습니다. 스피누입니다. 네, 오늘 할 게임, 어제에 이어서 카나브레 컨텐츠, 스피드 아니고 템 게임에서 오늘은 이제 또 차를 바꿔야죠. 하트를 좀 그래, 람보르기니가 아니고 롤스로이스. 됐어요. 네모 장난감 선물 공장. 아까 별 몇 개였니? 신경 안 써서 잘 못 봤다. 오씨, 이걸 들어맞네. 또 아까 지뢰였어? 오씨, 이게 떨어지는구나. 좀 천천히 가라. 천천히. 다른 건 몰라도 꼴찌는 안 된다. 왜 갑자기 이렇게 속도가 떨어지냐? 뭐야? 알림 뭐야? 오씨, 나 여기 처음 오냐 혹시? 꼬리 못할 것 같기도 하고. 뭐야 이거, 다 눈이야. 크리스마스 이브라고 다 눈이네. 나만 못 들어갔구나. 뭐 됐어. 제거 게임 뭐. 자, 여러분, 오늘 크리스마스 이브에 한번 진행을 이렇게 해봤는데, 어떻게 오늘 꼬린도 못하고 어떻게 일단 뭐 오늘 안 괜찮을 것 같은데, 괜찮게 보셨으면 좋아요, 구독 한 번씩 눌러주시고, 그러면 저는 또 내일 뭐 크리스마스인데 그때 뵙도록 하죠.